รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เขาหนองไพร หากใครได้มา ม่วนใจ๋นักหนา ได้มาแอ่วเมืองฟ้า ชุ่มเย็นฉ่ำล้ำ เที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธาร เที่ยวดอยอ่างขาง เขื่อนน้ำแม่นาง เยี่ยมชาวบ้านยาง ป่าคาดอยลาง กลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจ๋สะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกั๋นพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คงยากแท้ลืมหลงเมืองฝางฝังใจ ป่าสวยน้ำใส น้ำใจ๋สะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกั๋นพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คงยากแท้ลืมหลงเมืองฝางฝังใจ เวียงฝางเมืองบุญ อุ่นไอถึงชัยปราการ น้ำกกแม่อายไหลผ่าน สองฝั่งสายธารอุดมสมบูรณ์ เมืองไม้งาม อารามเอื้องหลวงดอกคูณ ชูช่อรอแสงอรุณ เหมือนบุญหนุนนำให้มา แม่อายยามนี้ ไม่มีเสียงใครสะอื้น สวยสดผู้สาวงามชื่น ยามยิ้มละรื่น ชื่นในอุรา ช ช้างงามพร้อม ผุดผ่องผิวพรรณจัญญา ช้างเผือกในท้องพันนา เพียงพบสบตาพาใจอาวรณ์ พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป๋นต๋ำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจ๋ข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงขวาดต้อนร่วมเป๋นธานี ควรจงภูมิใจ๋ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป๋นต๋ำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจ๋ข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงขวาดต้อนร่วมเป๋นธานี ควรจงภูมิใจ๋ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ของดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ องค์บุญ ฟู่เฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้ค ชาน้อมไหว้ สำนักวิปัสสนา ณ บ่อสาวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมเพิ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา องค์บุญ ฟูเฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนา ณ บ่อสาวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมเพิ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา วัดวาอาราม เป๋นแหล่งธรรมะเขตขาม ล้อมจิตใจ๋งดงาม ให้ผู้คนในสยาม อารามบุญหนุนอุ่นไอ วัดเป๋นตี้พึ่งตางใจ๋ ผู้คนเลื่อมใสใบบุญ เกื้อหนุนค้ำจุนศรัทธา พระธรรมนั้นเป๋นกำสอนศาสดา ชี้แนะบุญกรรมนำพา ให้เดินหน้าถูกตาง พระเป๋นองค์บุญ คอยชี้ตางเพิ่มพูน ให้เกิดคุณตางใจ๋ เป๋นร่มโพธิ์ร่มไทร แผ่ไปทั่วสารภาร วัดเป๋นตี้ยึดเหนี่ยวใจ๋ ให้คนใฝ่สร้างความดี ชี้แนะพระธรรมส่องตาง สังคมไม่มีแตกร้าวอับลาง มีรักผูกพันสรรสร้าง ไม่อ้างว้างเดียวดาย ไปวัดทำบุญสุนทาน สดใสชื่นบาน ร่มเย็นร่มใจ๋ให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ๋ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจ๋จริงนา มีน้ำใจ๋ดีทั่วลา ใต้แผ่นฟ้าเมืองไทย ไปวัดทำบุญสุนทาน สดใสชื่นบานร่มเย็นร่มใจให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระน้ำใจมีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจจริงนา มีน้ำใจดีทั่วลา ใต้แผ่นฟ้าเมืองไทย เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนหิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานิน โสภินยิ่งกว่านางใด ตามกาลเวลา สีผิวนางเปลี่ยนแปลไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม คือนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมี ศรีล้านนา กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำพลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำพลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน ส สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย ผืนดินถิ่นแคว้นในแดนกว้างขวาง เมืองฝางอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจ๋นักหนาได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำเที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธารเที่ยวดอยอ่างขาง เขื่อนน้ำแม่เมา เยี่ยมชาวบ้านยาง ป่าข่าดอยลาง กลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจ๋สะอาด เมืองฝางธรรมชาติเสกสรร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักษาพันธุ์ ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ คณะสงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี๋ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเทียนพรรษาจ๋ำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชน คนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง ก๋านฟังธรรมต๋ามกาลเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในวัด มาเถิงในตี้นอน มาเถิงในมุ้งในสุด เถิงครัวเรือน เถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง เปื้อหื้อปี้น้องตังหลายได้ฟังธรรมะ อันเป๋นอาหารตางจิตตางใจ๋ ตุ๊ลุงจะได้ย้ำแถมกำนึ่งว่า อาหารก็ดี น้ำก็ดี ข้าวก็ดี ลมหายใจ๋ทุกวันทุกวันนี้ก็ดี อันนี้เป๋นอาหารตางร่างก๋าย เฮาได้กิ๋นเข้าไปทุกวันทุกวัน บ่าเดี่ยวนี้กิ๋นเปียวเมื่อค่ำเมื่อคืนปู๊น ปอดึกปอดื่น ตี๋ 1 ตี๋ 2 ก็มีอาหารกิ๋น บ้านเฮาเมืองเฮาบ่เดือดร้อน บ่มีใผกั้นต๋าย อันนี้เป๋นอาหารบำรุงร่างก๋าย ความฮู้ต่างๆ ตี้เปิ้นมีโรงเรียนอนุบาล โรงเรียนประถม มัธยม ตลอดเถิง ปวส ปวช วิทยาลัยต่างๆ ช่างกล ช่างยนต์ ช่างวาด ช่างแต้ม ช่างเขียน และมหาวิทยาลัย ตั้งแต่ปริญญาตรีเถิงปริญญาเอก มีหมดในบ้านเฮาเมืองเฮา จะเฮียนอะหยัง ศึกษาอะหยัง เป๋นวิชาชีพ สะดวกสบายทุกอย่าง อันนี้เป๋นอาหารเข้าตางสมอง เฮาก็บ่อึบ บ่อยาก บ่กั้นสักอย่าง ส่วนธรรมะนี่เป๋นอาหารตางจิตตางใจ๋ ในพระพุทธศาสนาของเฮานี่เน้นตางใจ๋ ถ้าว่าคนเฮามีศีลมีธรรมแล้ว บ่หันแก่ตั๋ว บ่หันแก่ได้ บ่หันแก่หมู่แก่คณะ โลกเฮาจะสันติภาพ บ่ต้องรบราฆ่าฟันบั่นแตงกั๋น ทุกวันนี้ตี้ฆ่าฟันบั่นแตงกั๋น เพราะเหตุว่าบ่มีอาหารตางใจ๋ โลภแต่ตันหันแต่ได้ ผิดกั๋นเถียงกั๋น หันแก่ตั๋ว อาฆาตเคียดแค้นพยาบาท ทำไปเปื้อหวังเข้าปากเข้าต๊องอย่างเดียว บ่หวังเปื้อความสุขความสมบูรณ์ของโลก ของพลเมืองของโลก หมกมุ่นอยู่ในทรัพย์สมบัติ จ๋นขณะนี้เรียกว่าวัตถุนิยม อยู่บ่ม่วนกั๋นเพราะวัตถุนิยม นิยมของทรัพย์สมบัติเกินไป มีแล้วมีแถม เอาแล้วเอาแถม ของเจื๊อนั้นจะผิดกฎหมายบ้านกฎหมายเมือง ผิดศีลผิดธรรม บ่เข้าใจ๋ เอากั๋นซื่อๆ เต้าอั้นนะ แล้วความเดือดร้อนวุ่นวายก็เกิดขึ้น เพราะคนเฮาขาดอาหารตางใจ๋ ในพระพุทธภาษิตกล่าวไว้ว่า มโนปุพพังคมะธัมมา มโนเศรษฐา มโนมายา แปลว่าธรรมทั้งหลายมีใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จตี้ใจ๋ ถ้าใจ๋เฮามีศีลมีธรรมแล้ว ก๋ายก็อย่าบ่ไปทำประพฤติชั่ว กำปากกำคอก็บ่กะเกะกะละลานใผ ถ้าใจ๋บ่เต๋มเปี่ยมด้วยคุณธรรมแล้ว จะทำไปเรื่อย เพราะขาดคุณธรรม ซึ่งเป๋นของจีรังและยั่งยืนตวย ทุกอย่างอยู่ตี้ใจ๋ ถ้าใจ๋มีศีลมีธรรม เพราะฉะนั้น ตุ๊ลุงจึงเอาธรรมะมาประกาศหื้อปี้หื้อน้องตังหลายฟัง ทุกวัน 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 ขอหื้อคนเฮานั้น ได้เอาธรรมะมาใส่ตางจิตตางใจ๋ หื้อนักๆ แล้วสันติภาพจะเกิดขึ้นในบ้าน ในครอบครัว ในประเทศชาติบ้านเมือง ถ้าบ้านหลังใดขาดคุณธรรมศีลธรรม บ่มีอะหยังป้อนเข้าโฮงงาน มันก็จะวุ่นวายอย่างตี้เฮาฮู้เฮาหันกั๋น นอกอกนอกใจ๋กั๋นบ่เบอะบ่เบอ เพราะว่าบ่มีธรรมะป้อนเข้าโฮงงานคือใจ๋ หมู่นี้เป๋นต้น ในหลวงเปิ้นเกยพระราชทานโอวาทหื้อแก่จาวบ้านจาวเมืองว่า กระดุมเม็ดใด ถ้าใส่ผิด กระดุมเม็ดต่อไปนั้นก็ผิดหมด หมายความว่าถ้ากึ๊ดใจ๋เยียะบ่ดีแล้ว มันก็บ่ดีไปหมด ถ้ากึ๊ดใจ๋ว่าจะทำดีเหมือนกับกระดุมเม็ดแรก มันถูก มันก็ถูกต้องไปหมด วันนี้จึงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟังแถมครั้งนึ่ง เกยมีคนโทรศัพท์มาถามว่า ขอหื้อตุ๊ลุงเล่าเรื่องเศรษฐีขี้จิ๊ แล้วไปต๋ายไปเกิดเป๋นหมา ก็เพราะใจ๋มันขี้จิ๊ ใจ๋มันตระหนี่ แล้วไปเกิดเป๋นหมาเฝ้าทรัพย์สมบัติตั๋วเอง นิยายธรรมะเรื่องนี้จื้อว่าโตไทยพราหมณ์ เกิดมาท่ามก๋างป้อแม่ตี้มีทรัพย์สมบัติมหาศาล แล้วป้อแม่บ่กิ๋นบ่ตานสักอย่าง แม่ต๋ายไปก่อนเหลือกับป้อ จะกิ๋นกั๋วผลาญ จะตานกั๋วเสี้ยง มีถะไหลคำอันนึ่ง เปิ้นฮ้องถะไหล มันจะเป๋นถาด นี่กาถลาด ถาดทองคำ จะเอาหื้อใผก็เปิ้น เปิ้นฮู้ เอาไปฝังไว้ ปรากฏว่าภายหลังโตไทยพราหมณ์นี่ต๋ายแล้ว ไปเกิดเป๋นหมา แล้วอยู่กับลูกสาวของตั๋วเอง หมานั้นก็ฮู้กำ จ๋ำเยียะหยังก็เยียะได้หมดต๋ามนิสัยของหมา ปกติหมานี่เปิ้นจะเห่าจะคาง ง่ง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  หมาตั๋วนี้ฮ้องบ่เหมือนเปิ้น ฮ้องงืด งืด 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 ฮ้องตึงวัน ตึงวัน ตึงวัน เจ้าของหมาอันเป๋นลูกในอดีต เมื่อเป๋นคนก็ฮ้องอยู่หั้นน่ะ ก็เลยถามว่า หมาเฮ้ย ไปฮ้องหยังจาอั้น เป๋นจาใด มันก็ฮ้องงืดงืดงืด ออกนอกบ้านไป เจ้าของก็ไปตวย ไปเข้าไปเข้า ไปเถิงตี้หลุมฝังถาดไว้ เอาตี๋นเข้าเขี่ย ขดอย่างเฮาหันหมาขดฮูเนี่ย ขดดม ขดดม เจ้าของหมาก็ว่า เอ๊ะ อะหยังมีสักอย่างก้า ล่นไปเอาเสียมปิ๊กมาขุดลง ขุดลง เป๋นไปได้ถะไหลคำ ขึ้นมาเอามาไว้ แล้วหมาตั๋วนั้นก็ต๋าย อกแตกต๋ายเลย มันห่วงทรัพย์สมบัติของมัน อันนี้มีคนโทรศัพท์มาถามตุ๊ลุง ตุ๊ลุงก็เลยเล่าหื้อฟังจาอี้ เพราะจิตใจ๋ยังห่วงอาลัยทรัพย์สมบัติเก่าของตน ต๋ายไปเกิดเป๋นงูก็มี เฝ้าทรัพย์สมบัติตั๋วเก่า บ่ไปตี้ไหน มีคนปะกั๋นบ่อยๆ เพราะว่าเฝ้าทรัพย์สมบัติของตั๋วเอง มิจฉาวณิชชา คือขายครัวตี้บ่เป๋นประโยชน์ ตี้จะเดือดร้อน ในพระพุทธศาสนาเปิ้นว่ามิจฉาวณิชชา วณิชชานี่คือค้าขาย มิจฉานี่ของบ่ดี ในฐานะตี้เฮาเป๋นชาวพุทธ อยากจะหื้อใสสะอาด ขายอะหยังพ่องตี้มันบ่ดี เมื่อตะวานี้ตอบไปได้สามกำ นึ่ง ค้าขายมนุษย์ สอง ค้าขายยาพิษ สาม ค้าขายศัสตราอาวุธ ข้อตี้สี่นี้ค้าขายยาเสพติด ของเมา ของดื่มของเมา ห้านี่ค้าขายสัตว์ตี้เปิ้นจะเอาไปฆ่า มีห้าข้อตวยกั๋น เพราะลูกสาวเปิ้นต้องก๋านใค่ฟัง แล้วจะเอาไปตอบในโฮงเฮียน มีห้าข้อตวยกั๋น เอาคนไปขาย ค้าขายมนุษย์ ค้าขายยาพิษต่างๆ ตี้กิ๋นเข้าไป สาบเข้าไปแล้วต๋าย ค้าขายสตางอาวุธ ขายหอก ขายดาบ ขายปืน ค้าขายของมึนเมา มีสุรา ยาเมา ค้าขายสัตว์ตี้เปิ้นจะเอาไปฆ่า ในฐานะตี้เป๋นเฮาชาวพุทธควรงดเว้นขายห้าอย่างนี้ เพราะแต่ละอย่างนั้นมันเป๋นพิษเป๋นภัย ล่อแหลมต่อชีวิตเป๋นอย่างมาก เอาคนไปขาย จะไปขายโดยวิธีใดก็ต๋าม ขายคนต่างด้าวเอามาขายต่อ เอาคนบ้านเฮาจุเอาไปซาอุดีอาระเบีย เอาไปจอร์แดน เอาไปตี้ต่างๆ ไปเถิงแล้วบ่มีงานหื้อเปิ้นทำ จุเปิ้นเอาไปว้าเหว่อยู่ในบ้านเมืองเปิ้น อันนี้เปิ้นบอกว่าเป๋นบาปเป๋นกรรมอันหนัก ลองกึ๊ดใจ๋กอย ถ้าเปิ้นเยียะหื้อเฮาเจื้ออั้น แล้วเฮาจะเป๋นใจ๋เป๋นเจื้อใดพ่อง จะว้าเหว่อยู่ในต่างประเทศบ้านเปิ้นเมืองเปิ้น ไปถามใผอู้ก็บ่ฮู้เรื่อง อะหยังมีตี้ไหนก็บ่ฮู้เรื่อง ว้าเหว่อยู่ต่างบ้านต่างจอง บุคคลคนนี้ ถ้าทำเจื้ออี้ได้ จะฆ่าลูกได้ ฆ่าเมียได้ ฆ่าป้อฆ่าแม่ได้ ก๊าขายมนุษย์ หรือจุละอ่อนไปขายไปบำเรอบำรุงคนตี้มีก๋ามารมณ์รุนแรง ขายแม่ญ่าแม่ญิงหมู่นี้เป๋นต้น อันนี้เป๋นค้าขายมนุษย์ตังนั้น ในฐานะตี้เฮาเป๋นจาวพุทธ เปิ้นบอกว่าอาชีพตี้เป๋นมิจฉาชีพ บ่ควรตี้จะดีทำ อาชีพทุจริต เดือดร้อน ลองกึ๊ดใจ๋ดีๆ เน่อ บางคนก็บ่เกยได้ยินกำเตื้อนะ บ่ฮู้ว่ากิ๋นหัวคิว หัวเคิวนี่ก็แม่นกั๋นหมดอะ ก๊าขายมนุษย์หมด กิ๋นแฮงเปิ้น ตั๋วบ่ได้ออกบ่าออกแฮง ใจ๊สมองทุจริตอย่างเดียว ขอหื้อได้สตางค์เป๋นดีกั๋น บุคคลตี้เฮาขายไปแล้วจะตุ๊กจะยากจะลำบากลำบนเต้าใด ถ้าเปิ้นจุเอาลูกเฮาไปขาย เฮาจะเจ็บใจ๋ก่อ เฮาจะม่วนใจ๋ก่อ เฮาบ่ได้กึ๊ด ลองเป๋นลูกเฮาหลานเฮา หรือว่าจุเมียเฮาละจากเฮาไป มันจะว้าเหว่ขนาดไหน บุคคลจ๋ำพวกนี้ เปิ้นว่าคบหาสมาคมบ่ได้ มุ่งแต่จะเอาเงินอย่างเดียว มันหมดในจาตินี้ กิ๋นจาตินี้ก็หมดจาตินี้ สอง ศัสตราอาวุธ ตั้งแต่ลูกปืน และปืน หมู่นี้เอาไปฟันหยังก็บ่ได้ นอกจากเอาไปยิงกั๋น เอาไปล่าสัตว์ ต๋าย เอาจีวิต ปิดจีวิตเปิ้น เปื้อเอาร่างก๋ายเปิ้นมาใจ๊ ยิงกั๋นฆ่ากั๋น เดือดร้อนตึงวันก็เพราะมีคนขายอาวุธ ขายมีด มีดตี้เอาใจ๊เยียะก๋าน มุยตี้เอาใจ๊เยียะก๋าน อันนี้คงจะบ่เป๋นหยัง มีดแถมอย่างสปาร์ตาก๋านหยังก๋านี่ มันเอาใจ๊ก๋านหยังบ่ได้ นอกจากจะไล่ฟันกั๋นอย่างเดียว อันนี้เปิ้นว่าเฮาบ่ควรเอามาก๊ามาขาย ขายมีด ขายอาวุธตี้ฆ่ากั๋น นึ่ง ขายมนุษย์ สอง ขายศัสตราอาวุธ สาม ขายยาพิษตี้กิ๋นเข้าไป ดมเข้าไปแล้วมีอันตราย ปิดจีวิตคน ไปถูกยาพิษเหียแล้วต๋ายกับต๋าย ในฐานะตี้เฮาเป๋นชาวพุทธ เปิ้นก็ว่าบ่ดีเอามาขาย มันจะทำหื้อค คนได้พรากจากกั๋นอยู่ดีๆ ไปถูกยาพิษต๋าย บ่ว่ายานั้นจะเป๋นยาเบื่อคนกา เบื่อสัตว์กา เบื่อปูเบื่อป๋าก็ต๋าม ถ้าเฮาเป๋นชาวพุทธตี้เคร่งครัดต่อศีลต่อธรรม บ่ดีเอามาขาย แล้วมีแถมอันนึ่งเรียกว่าขายสุรายาเมา กิ๋นไปแล้ว มันบ่สร้างสรรค์ ผัวกิ๋นก็มาเดือดร้อนกับเมีย เมียกิ๋นก็เดือดร้อนกับลูกกับเต้า ตุ๊เจ้ากิ๋นแถมซ้ำฮ้าย คุณงามความดีตี้ทำมาสร้างวัดสร้างวา หมดลึหมดลึง ตุ๊เจ้าเมาเหล้ากิ๋นเหล้าบ่ฮู้เรื่องฮู้ราวหยังสักอย่าง สะเปะสะปะอยู่ในวัด หันจ๊างตั๋วเต้างู หันงูตั๋วเต้าจ๊าง กิ๋นเข้าไปแล้วเผลอสติ ทำหื้อสติขาด เป๋นคนฮึกเหิม เป๋นคนปากกล้ากางแข็ง ใผสอนบ่ได้ เพราะว่าน้ำเหล้ามันซึมเข้าในสมอง เถิงจิตเถิงใจ๋ เตื้อเฮาเป๋นดีเสียดาย คนจัดดี ไปเป๋นทาสของน้ำเหล้าไปเหียแล้ว เพราะมีคนเอาไปขาย ตุ๊ลุงไปหันวัดนึ่ง เปิ้นมีก๋านอบรมศีลธรรมกั๋น เปิ้นปัดปั่นกั๋นไปนุ่งขาวห่มขาว ขาวเผือกขาวเผือก เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ โอ้ เตสน์ได้ดีวันนั้นเกือบ 2 ชั่วโมง แล้วเปิ้นมีกิจกรรมอย่างต่างๆ ตี้จะต้องทำแถม เฮาก็เลยลาเปิ้นมาก่อน พอออกประตู๋วัดมาเอาเหียแล้ว ตั้งโต๊ะขายเหล้า สุมกั๋นหั้นเป๋น 10 ป๋าย เปิ้นไปฟังเตสน์บ่ไป นั่งแวดวงเหล้า แมะก๋ำแปงวัดหั้นละ อะหยังเป๋นล้ำเป๋นเหลือ มันบ่มีอาชีพตี้จะต้องทำนะกะ มันน่าละอายหื้อตั๋วเก่า น่าละอายหื้อเจ้าหมู่ ใผๆ ก็ไปวันนั้น ไปปะใส่ร้านเหล้า ตุ๊ลุงว่าต้องพิจารณาเหียก่อน มันอาจจะได้สตางค์ละ เพราะว่าขายดีอะ เพราะว่าวันนั้นเปิ้นบ่ขายลูกจิ๊น ขายปลาบึก ขายจิ๊นทอดอะหยังกั๋น แต่บ่มีเหล้า แต่ร้านนั้นขายดี เป๋นชาวพุทธแล้วบ่ควรทำเจื้ออั้น มันหมดท่าไปเหียบ่ตกบ่เสี้ยง ตลอดเถิงยาบ้ายาเมาอย่างต่างๆ ตี้เขาขายกั๋นตึงวันตึงวันเนี่ย มุ่งแต่จะได้เงินอย่างเดียว พอเปิ้นจับได้ยับได้ถูกข้องถูกขังก็อ้อนวอน ขอความเป๋นธรรมเต๊อะ บ่เกยทำกำเตื้อ ครั้งนี้เป๋นครั้งแรก ศาสนาเฮานี้ต๋ามเสรีภาพ แต่ต้องพิจารณาเหียก่อน ถ้าบ่มีกฎหมายบ้านกฎหมายเมืองเหียแล้ว คนเฮาจะทำไปเลย เตื้อก็เป๋นเจ้าเป๋นนาย เป๋นคนฮู้คนหนวกแต๊ แต่จิตใจ๋นี่บ่ฮู้บ่หนวกไปเหีย ไปอยู่ตี้ไหนก็เหม็นโอ่เหม็นสาบ คนเล่าหน้าจ๋าขวัญกั๋น ยิ่งเป๋นตุ๊เจ้าพระนายไปเยียะจาอั้นแถมซ้ำฮ้าย เพราะคนขายมันขายน้ำเหล้า กิ๋นแล้วมันบ่สร้างสรรค์ กิ๋นแล้วมีแต่ทำลายบั่นทอนจีวิตของคน เกิดโรคภัยไข้เจ็บ ติฉินนินทา ผัวเมียผิดหัวกั๋น อันสุดท้าย ฆ่าสัตว์ตี้เปิ้นจะเอาไปฆ่า ฮู้อยู่ว่าเปิ้นจะเอาไปฆ่า แล้วเอามาขายเข้าโฮงงาน มีเป๋อเลอะเป๋อเต๋อ รวย แต่หาความสุขบ่ได้ ปายหลังมาปอเฒ่าแก่น้อยเต๋มไปด้วยโรคภัยไข้เจ็บ เงินตี้ขายงัวขายควาย ขายจีวิตเปิ้นไปฆ่า เอามายาตั๋วเหียติ๊กๆ โรคภัยไข้เจ็บมาเบียดเบียน เพราะฉะนั้นในฐานะตี้เฮาเป๋นชาวพุทธ เป๋นพุทธบริษัท เป๋นลูกของพระเจ้าแผ่นดิน ลูกของพระพุทธเจ้า บ่สมควรอย่างยิ่งตี้จะก๊าขายสิ่งห้าอย่างนี้ วันนี้ได้เอากำตี้ป้อออกเปิ้นโทรศัพท์มาถาม หื้อตุ๊ลุงอธิบาย อธิบายไปเรียบร้อยกู้อย่างแล้วเน่อ เปื้อหื้อญาติหื้อโยมได้มีความเข้าใจ๋ ไปนับได้นับก๊า นับได้นับขาย ของบ่ดีเอาไปหื้อเปิ้น ของดีเอาหื้อตั๋ว ถ้าคนเฮาต๋ายไปเหียหมดในโลกนี้ เฮาจะอยู่จาใด ตึงวันนี้จ๋ำเป๋นจะต้องอาศัยพลโลก เปิ้นก็เปิ้งอาศัยเฮา เฮาก็อาศัยเปิ้น คนเยียะไฮ่ใส่สวนก็อุ่นใจ๋ขาย คนขายก็เปิ้งคนเยียะไฮ่ใส่สวน เอาผักเอาไม้ในไฮ่ในสวนเปิ้นไปขายเอากิ๋นก๋ำไร หื้อมีจิตใจ๋เที่ยงตรงเที่ยงธรรม มันมีความจ๋ำเป๋นตี้คนเฮาจะต้องศึกษาพระธรรมกำสอน ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลาย หันว่าสมควรตี้เฮาจะหลีกเว้นสิ่งเหล่านี้เหีย ก๊าขายถูกต้องต๋ามศีลต๋ามธรรม ผักไม้ไส้เคือหมู่นี้ เป๋นอาหารก๋านกิ๋น หื้อคนได้สร้างสรรค์ หื้อคนได้อยู่เย็นเป๋นสุขต่อไป เปื้อหื้อวุฒิจ๋ำเริญใจ๋สืบต่อไป เจริญก้าวหน้า อันนี้ก็ขอนำมาฝากมาฝังไว้ ถ้าใผได้ก๊าได้ขาย มอกปอฮ้ายปอดีก็ยั้งได้ก็ไปก๊าขายอันอื่นเหีย ถ้ายั้งบ่ได้ก็ปอฮ้ายปอดีเหียก่อน ป้อออกแม่ออก อารมณ์ของเฮานี้มันมีอยู่หลายอารมณ์ตวยกั๋น ฟังไปเรื่อยๆ เน่อ ตุ๊ลุงจะยั้งเหียก่อนเน่อ วันนี้นะ ฟังดีๆ ก่อน แล้วมาอู้กั๋น ยกมือไหว้เน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะ ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คณะสงฆ์ ครูบาอาจารย์ พระนักจัดรายการสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าที่ ผู้จัดรายการ เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ หรือร่วมทำบุญตามกำลังศรัทธา หล่อเทียนพรรษาจำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเชียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 ว่ามือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ ก็วันนี้ยังอยู่อู้จ๋ากั๋นกับเรื่องของมณีจันทกุมารอยู่นะครับ เล่ากั๋นมาเตื้อตี้แล้วนะครับเนาะ โอ้โห ประเดี๋ยวนี้นะครับเนาะ อันศึกจากบ้านต่างบ้านต่างเมืองครับ ก็เข้ามาฮบกั๋นแล้วนะครับเนาะ มากับอันกูวินตะโลดนะครับ ประเดี๋ยวนี้กูวินตะต๋ายไปละนะครับ เหลือก้าเจ้าพญาตังหลาย 101 เจ็ดหัวเมืองตี้เป๋นลูกน้องป้องป๋ายกั๋นนะครับเนาะ เอาหมู่ตังหลายนี่มันนักเหลือลูกนะครับ คือมันนักเหลือหมู่อันปาราณสีกับเมืองกาสีก่อนนะนะครับเนาะ เปิ้นว่าสู้กั๋นไปตึงวันตึงวันก็ต๋ายกั๋นไปอยู่ติ๊กๆ ก็บ่ก๊านกั๋นสักเตื้ออี้นะ ก็อันจ๋นว่าพญาอินทร์นะครับเนาะ บอกหื้ออันพญาเวสสุวรรณครับ ใจ๊ยักษ์เตปกานะครับ ตี้อันเฮาฮู้กั๋นมาว่ายักษ์เตปกานั้น ต๋อนตี้อันตั๋วของพรหมปันนะครับเนาะ ไปอยู่กับบ้านกับเมืองหมู่ยักษ์นั้น อันตกเมื่อลูนมาตั๋วของอันมณีจันทร์ก็ได้ไปตวยหาโลดนะครับเนาะ ได้ไปปะกั๋นตี้ปู๊นก็เลยได้เป๋นปี้เป๋นน้องเป๋นเสี่ยวเดียวกั๋นนะครับเนาะ ก็อันพญาเตปกาครับ พร้อมกับด้วยหมู่ลูกน้องป้องป๋ายตังหลายครับ ก็เลยปากั๋นเหาะจากปู๊นนั้นนะครับเนาะ เปิ้นว่าป่าหิมพานต์ปู๊นนั้นนะครับ ก็เปื้อว่าจะมาจ้วยเอาอันฮบกั๋นกับหมู่อันเจ้าพญา 101 เจ็ดหัวเมืองตังหลายมาจ้วยมณีจันทร์นี่นะ ก็อันเตื้อตี้แล้วก็เล่ากั๋นมาเผียเต้าเนี้ยนะครับเนาะ ก็อันหมู่ยักษ์ตังหลายครับ ก็ปากั๋นมากั๋นนะครับ โอ้ เปิ้นว่าอดๆ เอาๆ ลูกนะครับ มันเหาะกั๋นมานั้นนะครับ อันยักษ์หมู่นี้มานี่เปิ้นว่ามันมาหลายร้อยหลายปันลูกนะครับ จ๋นว่าฟ้านี่มันมืดไปหมดนะ จากป่าหิมพานต์เนี่ยนะครับ ถ้าเตียวมาปาราณสีนี่นะ จะใจ๊เวลา 7 เดือน 8 เดือนก่อนนะ แต่ว่าหมู่ยักษ์หมู่นี้นะครับเนาะ มันเหาะมาครับ พออันมันเหาะมา มันมาเมื่อเจ๊า พดต๋ามเมื่อแลงมันก็มาแผวปาราณสีแล้วลูก มันก็ปากั๋นมาลงอยู่ตี้นอกเมืองก่ะนะครับ เพราะว่าอันตั๋วของอันเตปกาเนี่ยนะครับ อันบอกหื้อกับลูกน้องป้องป๋ายกั๋นลูกนะฮะ ยั้งกั๋นตี้นี่ก่อนเต๊อะ วันพูกนี้ก่อนก้อยไปบอกมอกหื้อสักกำ ว่ามันจะมอกสักมอกใดหมู่นี้นะอี้นะ แล้วก็อันเลยใจ๊ลูกน้องของตั๋วเก่าต๋นนึ่งนะ เป๋นยักษ์เนี่ยนะนะครับเนาะ ใจ๊ต๋นนึ่งก็บอกหื้อลูกนะฮะ ไปบอกหื้อกับมณีจันทร์ว่าประเดี๋ยวเนี่ยหมู่เฮามาจ้วยแล้วเน่ออี้นะ ก็อันยักษ์ต๋นเป๋นลูกน้องนี่ก็เข้าไปในเมืองปาราณสีก่ะ ปะโถเนาะ อันเปิ้นว่าคนตังหลายตี้มาหันใส่ปู่ยักษ์นี่นะ มันตึงบ่มีละนะครับเนาะ โอ้ กั๋วกั๋นลูกนะครับ กั๋วกั๋นแต๊กั๋วกั๋นว่า เปิ้นว่าแตกตื่นตึงหนุ่มเฒ่า จ๋นพดแผวเจ้ามณีจันทร์นะ คือล่นกั๋นไปนะเนาะ คนมันกั๋วต๋ายมันก็โลปะยักษ์กั๋นนะครับเนาะ ตั๋วเต้าต้นต๋าลอี้นั่นนะครับเนาะ อันล่นกั๋นไปครับ เจ้ามณีจันทร์ ปอว่า เอ๊ะ แต๊เนาะ หมู่นี้คนตังหลายมันแตกตื่นหยังมากั๋นปะล้ำปะเหลือนี่หาอี้นะ ก็อันเลยพดไปส่องกอยตี้ป่องกอยกั๋นนะครับเนาะ ก็มาหันใส่ยักษ์เนี่ยก่ะ โอ้ ก็เลยจ๋ำได้ก่ะ เอ๊ะ เนาะ ยักษ์นี่อยู่กับเตปกาลูกนี่อี้นะ ก็เลยบอกหื้อกับคนตังหลายลูก อ้าว บ่ถ้ากั๋ว บ่ถ้ากั๋วอี้นะ บอกหื้อเปิ้นมาเพ่อี้นะ อันบอกหื้อคนตังหลายไปบอกหื้อยักษ์มาก่ะนะ ยักษ์ก็เลยอันขึ้นไปในฮั้วในวังก็ไปไหว้เจ้ามณีจันทร์ก่ะ ไหว้พรหมปันธรรมะนะครับเนาะ โอ้ แต่อันประเดี๋ยวนี้นะครับเนาะ มาอู้กั๋นกับยักษ์แล้วนะครับ เล่าเรื่องเก่าเรื่องหลังหื้อกับอันกั๋นและกั๋นฟังเนาะนะครับ ไล่ตั้งแต่ว่าออกจากบ้านจากจองของหมู่ยักษ์ตังหลายได้มาพดแผวบ้านนี่ แล้วประเดี๋ยวนี้เนี่ย อันหมู่ 101 เจ็ดหัวเมืองตังหลายเนี่ยนะ มาจ้วยกั๋นกับอันกูวินตะมาฮบกั๋นนี่นะ ก็อู้ก็เล่ากั๋นกับอันหมู่ลูกน้อง อันลูกน้องของอันพญาเตปกากั๋นนะครับเนาะ อู้จ๋ากั๋นไปอู้จ๋ากั๋นมา อันลูกน้องของพญาเตปกาก็บอกว่าประเดี๋ยวเนี่ยเจ้าพญาเตปกาเปิ้นจะมาจ้วยฮบเน่อ บ่ถ้ากั๋วไป โอ้ ตั้งวันพูกไปนี่บ่มีละ หมู่นี้นายนะ มันตึงจะก๊านหมดอะอี้นะ อัน แต่ว่า เอ๊ะ จะเยียะจาใดดีหายเนาะ คนเหมือนคนลูกประเดี๋ยวนี้นะ แล้วยักษ์มันบ่ฮู้จักว่าใผเป๋นใผพ่องอี้นะ ก็เลยบอกหื้อเจ้ามณีจันทร์กาว่า วันพูกนี้เวลาออกไปฮบกั๋นนี่นะ หื้อหมู่จาวบ้านจาวเมืองตึงหมดเนี่ย เอาใบไม้เสียบไว้ตี้ผ้าปกหัวเน่ออี้นะ อันกู้คนน่ะอี้นะ ถ้าใผบ่มีใบไม้มาเสียบไว้ตี้ผ้าปกหัวนี่นะ อันจะยับกิ๋นหมดอะอี้นะ ก็อันบอกหื้อกับมณีจันทร์เอาไว้เนาะ โอ้ มณีจันทร์ก็ยินดีสี่ขากั๋นนะ อันปู่ยักษ์นี่ก็เลยเหาะจากตี้เนี่ยนะ ปิ๊กเข้าไปอยู่ตี้อยู่อันตี้อันเจ้าพญาเตปกาอยู่โลนะครับ แล้วก็ไปเล่าหื้อกับเจ้าพญาเตปกาฟังก่ะ โอ้ ตึงหมดตึงมวลประเดี๋ยวเนี่ยได้ไปกั๋นมาแล้วในฮั้วในวังปะกั๋นตึงหมดละไอ้น่ะ แล้วก็อันข้าเจ้าก็ไปบอกหื้อเขาเอาไว้กู้คู่กู้คนนะ ว่าวันพูกนี้เวลาออกฮบกั๋นนี่นะ หื้อเอาใบไม้มาเสียบไว้ตี้ผ้าโปกหัวหื้อเน่อไอ้น่ะ เอ๊ะ แต่เนาะเป๋นผ้าโปกหัวนะครับเนาะ ไท้จะเหมือนม่านเนี่ยนะ อันเหมือนม่านเหมือนเงี้ยวเนี่ยนะครับเนาะ ทีนี้ก็อันเอาใบไม้มาเสียบละไว้หั้นเนี่ยไอ้น่ะ ก็บอกหื้อไปเรียบร้อยละ วันพูกนี้เน่อไอ้น่ะ ก็อันตกลงกั๋นนะครับเนาะ ส่วนว่าตั๋วของมณีจันทร์ครับ ก็เลยฟั่งใจ๊คนของตั๋วเก่าก่ะ ไปสู่เขาใจ๋โวยๆ ไปบอกหื้อเจ้าพญากาสีแล้ว วันพูกนี้เนี่ย ถ้าว่าวันพูกออกฮบตวยกั๋นเนี่ย บอกหื้อหมู่กู้คนกู้คนเน่อ เอาอันใบไม้เสียบผ้าโปกหัวไว้เหียไอ้น่ะ ก็นัดแนะกั๋นเอาไว้นะครับเนาะ บอกกั๋นเอาไว้ลูนะครับ เมื่อค่ำเมื่อคืนวันนั้นก็นอนหลับกั๋นไปกั๋นนะครับ โอ้ ก็เป๋นอันม่วนอันงันละครับ นอนหลับกั๋นไปคืนนี้นะ วันพูกนี้หมู่ยักษ์จะมาจ้วยแล้วลูนะครับ ตกเมื่อเจ๊ามาก็ลุกกั๋นขึ้นมาได้ เปิ้นตึงว่ามันตึงตื่นเจ๊ากั๋นละนะครับเนาะ กิ๋นข้าวงายกั๋น เปิ้นว่า ในเวลาตี้หมู่จะฮบกั๋นนี่นะ ถ้าตะวันมันขึ้นเลยนะ เปิ้นว่ายกตับออกมาสู้กั๋นละ ถ้าตะวันตกดินก็เป๋นอันย้างกั๋น อันนี้เป๋นกติกาตี้เปิ้นเยียะกั๋นเอาไว้ลูนะครับ ทีนี้ก็ปอได้เวลาแล้วก็เอาละครับเนาะ ตะวันขึ้นแล้วก็ปากั๋นก่ะ อันนึ่งก็หลั่งออกจากในเมืองมา อันนึ่งก็หลั่งออกจากตับของตั๋วเก่ามานะครับเนาะ ก็มาสู้กั๋นเนี่ยครับเนาะ ตับปาราณสีอยู่ตังหลังก็ไล่เข้าไปหาตังหลัง แถมหมู่นั้นก็ได้จนกั๋นสองตี้แล้วนะครับเนาะ ว้ายไปตังหน้าก็แม่น ตังหลังก็แม่น ก็เข้าสู้กั๋นนะครับ เอานะครับเนาะ เปิ้นตึงว่าลูนะครับ มันสู้กั๋นมาเมินแล้วมันบ่ฮู้แป๊บ่ฮู้ก๊านกั๋นสักเตื้อนะนะครับเนาะ หมู่นึ่งต๋าย หมู่นึ่งแตน หมู่นึ่งต๋าย หมู่นึ่งแตนอยู่หั้นน่ะนะครับ ปอดีว่าหมู่ยักษ์ตังหลายเนี่ย มันก็เอาเข้าตวยเปิ้นเหมือนกั๋นลูนะครับเนาะ ก็เข้ามาสู้กับเปิ้นเหมือนกั๋นนะครับ หมู่ยักษ์ก็ออกจากแพะจากป่ามาก็มาไล่ยับเอาหมู่ทหารของอันหมู่เจ้าพญาร้อยเอ็ดเจ็ดหัวเมืองตังหลายนี่นะนะครับเนาะ เปิ้นว่าลูนะครับ อันล่นเข้ามาหาหมู่โยธาแห่งต๊าวร้อยเอ็ดด้าวปาลา ยับคนมายัดปากเคี้ยวกิ๋นมากต๋ามใจ๋ เลือดแดงไหลจับหนวด กำค้อนหวดคนต๋าย กระจัดกระจายกองไขว้ พ่องยับได้ก็ฉีกสองขา คนใดนามีใบไม้หมายเสียบไว้เหนือหัว มันเหมือนกั๋วบ่เข้าใก้ ยักษ์แล่นไล่กิ๋นโยธาผู้บ่มี อันใดนาหมายมั่น เอาค้อนใหญ่นั้นตี๋หัว ข้าศึกกั๋วล่นแล่น หมู่ปืนแม่นธนูไฟ ยิงเข้าไปสาสวาด ตึงสีนาฏหอกแหลนเหลียว ดาบคมขาวฟันฟาด บ่อาจจักถอง ยังขนตังผองยักษ์ได้ มีแต่คนต๋ายกิ้งไขว้ตังมวล เอาแล้วนะครับเนาะ ประเดี๋ยวนี้ เอา ยักษ์ก็กิ๋นอิ่มกั๋นนะครับ ประเดี๋ยวนี้แต่นะครับเนาะ อันขนาดว่า อันกำสองขา ยัดปาก ยัดปากจะใดก็บ่เสี้ยงสักเตื้อ อันหมู่คนตังหลายนี่ก็อันกั๋วต๋ายกั๋นนะครับเนาะ เพราะว่าอันปืนก็ยิงไปแล้วนะครับ อันธนูก็ยิงไปแล้ว มันตึงบ่เข้ายักษ์ลูนะครับ อันหมู่ยักษ์ก็มาไล่หมู่คนตังหลายเหล่านี้ครับเนาะ อันหมู่ตี้บ่ต๋ายก็ล่นหนีกั๋นแล้วนะครับเนาะ อันหนีบ่ตันก็โดนยักษ์ยับก็จ้งใส่ปาก ยับจ้งได้จ้งใส่ปากนะครับเนาะ เปิ้นว่า ตี้เหลือต๋ายก็แล่นออกหนีปิ๊กปอกคืนเมือง ละคำเหลืองเครื่องใจ๊ เหลือละไว้กะกุฏภัณฑ์ ใผบ่ตันเปียล่น กั๋วร่างก๋ายป่นเป๋นขจุน เป๋นขจวน อาวุธตังมวลเสื้อผ้าบ่ได้เอากว่ากับก๋าย จ๊างม้าหลายอดเอา แล่นล่นเข้าดงไพร บ่มีตั๋วใดอยู่ได้ เหลือละไว้แต่ตั๋วต๋าย เอาละนะครับ ประเดี๋ยวนี้ อันลูกน้องป้องป๋ายเจ้าพญาร้อยเอ็ดเจ็ดหัวเมืองตึงหมดตึงมวลบ่มีใผอยู่แล้วนะครับ มันต๋ายลูนะครับ สู้กับใผบ่สู้ มาสู้กับยักษ์ลูนะครับ ก็เลยปากั๋นล่นหนีกั๋นไปหื้อหมดกั๋นนะครับ เอาละนะครับ ประเดี๋ยวนี้ก็เหลือกั๋นก้าหมู่อันปาราณสี หมู่กาสีเนี่ยครับเนาะ เพราะว่าประเดี๋ยวนี้อันมันหมายกั๋นไว้ลูนะครับ จ๋ำกั๋นไว้ได้ลู ใผมีใบไม้เสียบหัวหั้นน่ะนะ ก็จ๋ำกั๋นได้ล่ะครับเนาะ อันเจ้าพญายักษ์เตปกาครับ มาจ้วยกับอันมณีจันทร์ได้ฮบ จ๋นว่าข้าศึกตังหลายหนีกั๋นไปหื้อหมดละนะครับเนาะ เจ้ามณีจันทร์ครับ เมื่ออันข้าศึกตังหลายมันหนีกั๋นไปหื้อหมดละอย่างอั้นเนี่ยนะครับเนาะ เอา ยินดีสี่ขาลูนะครับ เ ปิ้นว่าหมู่ทหารตังหลายก็โห่ก็ฮ้องกั๋นแหละ มันตึงบ่มีใผกั๋วหมู่ยักษ์นั้นนะครับ เพราะว่าอันมณีจันทร์บอกเอาไว้ลูก หมู่นี้เนี่ยนะ มันเปื้อนเดียวเสี่ยวกั๋นลูกอี้น่ะ บอกหื้อกับเจ้าพญากาสีครับเนาะ ก็ปากั๋นเข้าบ้านเข้าจอง ปากั๋นมากั๋นนะครับ แล้วก็ตึงหมู่อันยักษ์ตังหลาย ก็เอาอันพญาเตปกาเข้าบ้านเข้าเมืองของตั๋วเก่ากะ ปะโต๊ะ ประเดี๋ยวนี้หมู่ยักษ์มาตวยกั๋นละนะครับเนาะ อันตี้ว่าเป๋นลูกน้องป้องป๋ายตังหลายนะ นั่งถ้ากั๋นอยู่ตังนอก เจ้าพญาเตปกาก็เข้ามาหากั๋นนะครับเนาะ แล้วก็อันมาอู้มาจ๋ากั๋นลูกนะครับเนาะ เอ๊ะ แต่เนาะจะมานั่งอู้นั่งจ๋ากับยักษ์นี่นะ เถิงจะมาฮู้ว่ามันบ่มีปิ๊ดบ่มีภัยหยังก็จ้างเต๊อะนะครับเนาะ มันตึงถ้าจะเดียมอยู่พ่องอะนะ บ่ว่าเปิ้นว่าเฮาเหมือนกั๋นนะ แต่นะ มันตึงเดียมขี้ข้างอยู่พ่องอะนะครับเนาะ ก็อันอู้จ๋ากั๋นไปอู้จ๋ากั๋นมากั๋นนะครับเนาะ ตั๋วของมณีจันทร์ก็เล่าเรื่องหื้อกับเจ้าพญากาสีฟังกั๋นนะ ตั้งแต่เก๊าผดป๋ายว่าได้ไปเป๋นเปื้อนเป๋นสหายเดียวกั๋นกับอันหมู่ยักษ์ตังหลายนี่ได้จาใดนะ อันส่วนว่าเจ้าพญายักษ์นะ ก็มาเล่าเรื่องหื้อกับอันตั๋วของมณีจันทร์ฟังลูกนะ ว่าตี้ได้ฮู้ข่าวมาแล้ว ประเดี๋ยวนี้ก็เลยปากั๋นยกเอามา มาจ้วยกั๋นประเดี๋ยวเนี้ยอี้นะ ตึงหมดตึงมวลประเดี๋ยวนี้ก็เสี้ยงกั๋นไปแล้วลูกเนาะ ประเดี๋ยวนี้นะ เฮาก็ขอปิ๊กบ้านปิ๊กจองกั๋นไปเต๊อะเน่ออี้นะ หมู่พญายักษ์ครับ หมู่อันพญายักษ์พร้อมกับด้วยลูกน้องป้องป๋ายตังหลายก็เคยล่ำลาเจ้าพญากาสีกับมณีจันทร์ปิ๊กบ้านปิ๊กจองของตั๋วเก่ากั๋นนะครับเนาะ อิ่มต๊องอิ่มขี้ปุ๋มแล้วนะครับเนาะ ไปกั๋นละลูกนะครับ ประเดี๋ยวนี้นะครับ เอาละนะครับเนาะ ละหื้อเมืองปาราณสี เจ้าพญากาสีอู้จ๋ากั๋นหั้นก่อนนะครับเนาะ เฮาย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ กำเดียวเฮาก้อยมาปิ๊กมาว่ากั๋นต่อครับว่าเรื่องราวจะเป๋นจาใดกั๋นต่อไปครับ ฟังเพลงกั๋นสักเพลงครับ ประเดี๋ยวนี้ก๊านกั๋นไปหมดละนะครับ หมู่นั้นนะนะครับเนาะ ล่นหนีกั๋นไปหมดละนะครับ อันตี้ต๋ายก็ต๋าย โดนยักษ์กิ๋นก็ยักษ์กิ๋นกั๋นไปหมดละลูกนะครับเนาะ สารธรรมกำเมืองครับ ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้อยู่ครับ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ โอ้ แต่นะครับเนาะ เจ้าพญาปาอันกาสีครับ ปอเข้ามาในบ้านในเมืองแล้วเนี่ยนะครับ นั่งอู้นั่งจ๋ากั๋นกับตั๋วของพรหมปั๋นตวยนะครับเนาะ เอ๊ะ ก็อันนี้ก็ฮ้องว่าแม่ แม่ แม่นะ ก็แม่ก็หยังมาหนุ่มแต๊หนุ่มว่านะอี้นะ อันนี้ใผตี้ไหนเนี่ย โอ้ อันนี้เป๋นแม่ อันแม่ของเฮาเนี่ยก็กองแสงลูกอี้นะ ตั๋วของอันมณีจันทร์ก็บอกหื้อเนาะ อันเจ้าพญากาสีก็มาสะหลั้งสังกากะ เอ๊ะ มันเป๋นจาใดหาอี้นะ เป๋นแม่แต๊ๆ นี่ก็ยังมาหนุ่มอยู่หาอี้นะ อันมณีจันทร์ก็เลยเล่าเรื่องหื้อฟังกะว่าอันไปอยู่ตวยอันปู่ยักษ์นั้นเนี่ยนะครับ ได้แก้วนะ ได้ตึงแก้ว ได้ตึงแก่นจันทน์มา แล้วอันเนี้ยมันเป๋นของวิเศษ เอาไปใส่หื้อคนอาบแล้วก๋ายเป๋นคนหนุ่มคนสาวไปหมดอะอี้นะ เจ้าพญาปาราณสีครับ ปอได้ยินกำนี้แล้วก็เลยอันบอกว่า เอ๊ะเนาะ ใค่ลองกวยสักกำแต๊อี้นะ ข้าก็ใค่เป๋นหนุ่มกวยสักกำเอาอี้นะ อันก็ใค่ลองกวยเหมือนกั๋นอี้นะ อันมณีจันทร์ก็เลยหื้อลองกวยกั๋นนะครับเนาะ เอาแก้ว เอาอันจันทน์ของตั๋วเก่าเนี่ยนะครับ แจ้ลงไปในน้ำ เสร็จเรียบร้อยแล้วก็หื้อเจ้าพญาอันกาสีครับ ได้อาบ ได้อันส่วยหน้า ได้อาบกั๋นนะครับ โอ้ เจ้าพญากาสีครับ เอามาส่วยหน้า เอามาอาบกำเดียวบ่ดายแล้วนะครับเนาะ ก๋ายมาเป๋นคนหนุ่มไปแล้วนะครับ โอ้โห ปิ๊กมาเป๋นคนหนุ่มครับ เอ๊ะ ผมว่ามันถ้าจะยุ่งเหมือนกั๋นก้าหา แต่เนาะ ถ้าอย่างอี้นี่นะ แถลงเปตของตั๋วเก่าปิ๊กมาเป๋นอันคนหนุ่มได้อี้นะ ถ้ามันมีน้ำอย่างอี้ประเดี๋ยวนี้นี่นะ ปะโถ แต่เนาะ คนมันจะหลั่งไหลกั๋นไปนั้นนะครับเนาะ เสี้ยงตะใดเขาตึงจะเอาอะนะครับ ก็ขนาดว่าแป้งกา ครีมกา อย่างตังหลายเนี่ยนะครับ เอาใส่เสี้ยงไปตะใดกั๋นตะใดตะดีก็ยังเยียะกั๋นอยู่นะครับเนาะ แต่ว่าถ้ามาได้น้ำวิเศษของมณีจันทร์นี่ ปะโถ แต่คนมันตึงจะหลั่งไหลกั๋นไปแล้วนะครับเนาะ เจ้าพญากาสีก็ก๋ายเป๋นคนหนุ่มเหมือนเก่าแล้วนะครับเนาะ นั่งอยู่อู้จ๋ากั๋นไปอู้จ๋ากั๋นมาก็ม่วนก็งันกั๋นไปติ๊กๆ กั๋นนะครับ ก็เลยบอกหื้อกับมณีจันทร์ลูก โอ้ ประเดี๋ยวนี้ก็ได้เวล่ำเวลาจะได้ปิ๊กบ้านปิ๊กจองแล้วกะ ข้าศึกตังหลายตึงหมดตึงมวลก็ต๋ายกั๋นไปหมดแล้วลูกนะครับ ไล่กั๋นไปตึงหมดแล้วลูก ประเดี๋ยวนี้ได้เวลาเฮาจะปิ๊กบ้านปิ๊กจองกั๋นแล้วนะอี้นะ โอ้ มณีจันทร์ก็ว่าฟั่งไปกั๋นเตื้อกาอี้นะ กะเดี๋ยวก่อนเฮาอยู่สัก 2-3 วันก่อน กิ๋นเลี้ยงหื้อมันม่วนมันงันกั๋นสักหน้อยก่อนกาอี้นะ ก็เลยสั่งหื้อกั๋นนะครับเนาะ หมู่ทหารตังหลายกะนะ จ้วยกั๋นเกียมครัวของกิ๋น หมู่ป้อครัวแม่ครัวตังหลาย ก็เอาของกิ๋นมาเลี้ยงกั๋นนะครับเนาะ โอ้ บ่าเดี่ยวนี้นะครับ เปิ้นว่าได้กิ๋นข้าวตวยกั๋น ได้เล่น ได้อะหยังตังหลาย ทหารตึงสองเมืองก็ลุนนะครับเนาะ กาสีปาราณสีครับ บ่าเดี่ยวนี้นะ กิ๋นกิ๋นเล่นเล่นตวยกั๋น ม่วนงันกั๋นไปนะครับเนาะ จ๋นว่าได้ 2-3 วันมาแล้วนะครับ ก็โอ้ เปิงเวลาละตี้จะได้ปิ๊กบ้านปิ๊กจองของตั๋วเก่าละ เจ้าพญากาสีปิ๊กมาเป๋นคนหนุ่มละนะครับเนาะ ก็บอกหื้อหมู่ทหารตังหลายของตั๋วเก่ากับปิ๊กบ้านปิ๊กจองกั๋นไปลูก โอ้ ก่อนจะปิ๊กบ้านปิ๊กจองยังบ่เป๋นน้ำแล้วเตื้อนะ เฮาขอเอาไปพ่องเต๊อะอี้นะ อันขอเอาใส่น้ำต้นไปตวยก่อนเต๊อะ จะเอาไปหื้อเมีย จะไปหื้อลูก ตี้อันเมืองกาสีปู้นนะ ได้กิ๋นได้ซ่วยหน้าสักกำไว้นะ เพราะว่าถ้าข้ามาเป๋นคนหนุ่มคนเดียวแล้วก็อันเมียยังเป๋นคนเฒ่าคนแก่อยู่ เออ มันบ่เปิงกั๋นก้าหาอี้นะ ก็ขอหื้อมันได้เต้าเดียวกั๋นเต๊อะอี้นะ ก็เลยขอเอาไปตวยกั๋นนะครับเนาะ มณีจันทร์ก็เลยหื้อเอาไปตวยกั๋นนะครับ เอาน้ำใส่ในน้ำต้นนะครับ ในขวดก็เอาหื้อปิ๊กไป ปิ๊กบ้านปิ๊กจองไปตวยครับ เจ้าพญากาสีครับ ปิ๊กบ้านปิ๊กจองก็อันกับหมู่ของตั๋วเก่านะครับเนาะ ทหารตังหลายครับ อดๆ เอาๆ ลูกนะครับเนาะ ปิ๊กเข้าไปแผวบ้านแผวจองของตั๋วเก่าตี้เมืองกาสีครับ เอา หมู่ในเมืองกาสีตังหลายก็จ๋ำกั๋นได้กั๋นนะครับเนาะ หมู่ตั๊บของหมู่เฮาปิ๊กมาแล้วลูก โอ้ แล้วเจ้าพญาไปตี้ไหนเหล่า เจ้าพญาของหมู่เฮาไปตี้ไหน แล้วอันคนตี้นั่งอยู่ตังหน้านั้นน่ะ นั่งอยู่บนคอจ๊าง จะว่าเจ้าพญาของหมู่เฮาก็บ่ใจ้นะ มันเป๋นคนหนุ่มอยู่เลยนะ ก็อันเป๋นอันสะหลั่งสังก๋ากั๋นก่อนนะครับเนาะ เข้าบ้านเข้าจองกั๋นไป ก็ไปแผวในฮั้วในวังกั๋นนะครับเนาะ เจ้าพญาเปิ้นขึ้นไปบนฮั้วบนวังของเปิ้น เมียจ๋ำบ่ได้ทะเมาะประเดี๋ยวนี้น่ะ อันตึงเมียตึงลูก อันหมู่ทหารตังหลายตี้อยู่ต๋ามในฮั้วในวังจ๋ำบ่ได้โลดนะ ปอจ๋ำบ่ได้ก็เลยจ๋ำเป๋นได้บอกกั๋นเล่าเรื่องตังหลายหื้อฟังโลดนะ โอ้ แต่ว่านี่หายน่ะ อันคนเฮานี่มันมีอยู่อย่างนึ่ง ตั๋วจ๋ำบ่ได้ แต่มันจะค้างอยู่อย่างนึ่ง คือมันมีหั้นอย่างก็คือเสียงนั้นน่ะนะครับเนาะ ก็ยังจ๋ำเสียงได้อยู่ว่าเป๋นเสียงของเจ้าพญากาสีกะ โอ้ แม่นเจ้าพญาของเฮาแล้วลูกนี่ ก็เข้าบ้านเข้าจองอู้จ๋ากั๋น